말이. 연기인데 이게 타는 거 어떻게 삐기는 겁니다. 가만히 따 고구마 TV 줘야 되나? 제일 작은 거. 그건 한번 삐껴봐라, 삐껴봐라. 손으로 장갑 삐고 한번 삐껴봐라. 거의 다 익었지 싶다. 아니 이건 다 익은 것다. 불안 켜봐라. 휴대폰 불안 켜봐라. 뭐다 느낌. 이겼다. 고구마 이겼다. 껍데기 타야 되는데 안 탔잖아. 야 물렁물렁하잖아. 야 고구마 조금 더 또 조금만. 그건 다 익었다. 뭐 봐라. 아니 나는 껍데기가 시끄러 타고 이래야 야 끝내준다 마. 조금만 더 익까라. 조금만 더 익까라. 너무 많이 맛없으면 못 먹는다. 눈 따가라. 아니 지금 보니까 고구마 한 1분만 더 익혀야 돼. 맛있다. 음박해도 원래 속에 타는데 안 타나? 뜨거라. 제일 작은 거 있잖아. 보고 제일 작은 거 건져봐라. 이것더라. 응? 제일 작은 거. 그것도 작은 거. 짱그라이다. 이거 마이크 한번 파이다. 눈 따가라. 씨. 그거 다 익었다. 꺼내봐라. 똑같다. 다 익었다. 이렇게 봐라. 다 익었다. 벚꽃 없다. 잡아라. 탄다. 자, 삐껴봐라. 손으로 삐껴, 손으로. 기다려봐라. 고구마 갖고 올게. 고구마 다 탄다. 좀 기다리라. 깝치지 마라. 웃자라고. 뭐야, 지 고구마. 자, 삐껴봐라. 부숴봐라. 다 익었네. 다 탔다. 됐다. 그 정도 됐. 아니, 삐껴봐라. 안 삐끼봐 똑같아. 아니, 니가 뭐 말하니까 여기서 무엇을 먹으면 되지. 내가 가르쳐줄게. 일로 와봐라. 아니, 뭐 봐라. 삐껴봐라. 다 익었, 잘 익었지. 뭐 봐라. 노란색이 아니네. 삐껴봐라니까. 노래야 되는데. 밭이 토양이 황토 토양 아니면 안 노랗다. 황토 토양이 노란데 그래도 물만하다. 뭐 봐라. 100% 다 익었다. 100% 다 익었다니까. 더 익으면 안 돼. 뭐 봐라. 야, 그 길거리에서 파는 노란 고구마가 있는데. 그거는 황토 밭이지. 이거는 이 밭이 황토 밭이 아니잖아. 연건 건너. 뭐 봐라. 맛있다 그래도 물만하다니까. 아 뜨거. 뜨거운데 근데 맛있지. 다 익었죠? 이렇게 이건데. 생기가 마다가 똑같다. 아니 여기가 밭에가 황토밭이 아니잖아. 야 빼내자 고구마. 야 저 뭐 그릇 갖고 온나. 그릇. 이 눈이 왜 따로 옆에 숯불은 가면 안 된다. 한놈 손가락 뒤에 뻗게라. 다 알아서 한다. 지금 말도 답이었다 고구마. 와 어떻게 그래. 여기 앞에도 있고. 그 앞에 바로 앞에. 아니요 요거 실한 거. 야 씨.
셔터 좀 더 가도 된다. 아, 이래가 모으면 된다. 이게 좀 너무 크다. 가도 해라. 어차피 건지 지금 건져야지. 너무 더럽겠다 싶다. 절로 가보자. 나중에 언제 건지. 절로 가보자. 야, 이겼다. 많이도 잡혔다. 많이도 잡혔어. 씨. 얼마나 여도 하나 있네. 좋다. 야, 불이 끝내준다. 그거 하면 다 하다. 이건 더 굽자. 하나 같이 빼고 들고 가라. 들어가. 불이 끝내줍니다.